정말 오랜만에 키보드 개봉기로 또 찾아왔습니다. 진짜 오랜만이다 이렇게 진행하는 거, 그죠? 계속 나레이션만 깔았는데 근데 사실 그게 편해요. 이 카메라 앞에서 주절주절 떠드는 게 더 귀찮아. 오늘 제가 열어볼 제품은 키보드입니다. 출시된 지는 좀 된 키보드인데 제가 이거를 작년 12월쯤에 제조사 측으로부터 받았는데 지금까지 영상을 찍질 않았어요. 그 게이밍 헤드셋 있죠? 아스트로. 그거랑 같이 패키지로 받았는데 이건 예정에 없던 제품이에요. 그래서 안 하려고 하다가 받았으니까 제가 가볍게 보여드리도록 하겠습니다. 대부분 다 잘 알고 계실 거예요. 이거 로지텍 G 프로 키보드입니다. 여기 설명대로 그냥 그대로 읊어드리면은 텐키리스 기계식 게이밍 키보드 로머 G 스위치가 들어갔다고 합니다. 기계식 키보드예요. 게이밍 기계식 키보드고요. 유선입니다. 180cm 탈착식 USB 케이블, 1680만 가지 RGB 조명 색상, 로지텍 시리즈로 게이밍 환경을 구축하고 싶어하는 분들에게는 재밌는 제품이라고 볼 수 있죠. 그리고 6개의 온보드 조명 프로필을 지원한다고 합니다. 이게 2017년도에 출시된 제품으로 저는 기억하고 있고요. 그때는 한 18만 원 정도 됐었는데 지금은 10만 원이면 구입할 수 있는 제품입니다. 바로 열어보겠습니다. 검정색 박스에 아무것도 안 써 있고요. 깔끔하네. 묵직하다 이거. 이게 그리곰님도 이거 쓰고 있는데 이거 좋다고 저한테 아주 칭찬을 그렇게 많이 하더라고. 끝이에요. 안에는 아무것도 없어요. 이게 옴론하고 로지텍하고 함께 개발한, 아까 말했죠, 그 무슨 스위치였죠? 로머 G 스위치가 들어간 겁니다. 로지텍 측에 따르면 굉장히 빠른 입력 속도, 그게 포인트라고 해요. 옛날 방식의 언박싱을 해달라는 분들이 너무 많아가지고 제가 옛날 방식으로 해드리고 있습니다. 왜냐면 이건 계획에 없던 일이거든요. 굉장히 깔끔한데? 장난 아닌데? 됐어요. 개봉기는 끝났습니다. 제가 한번 타이핑 해볼게요. 어떤 느낌인지 저 처음 봐요. 굉장히 정숙한데요? 멤브레인 같다고는 볼 수는 없고요. 굳이 치자면 진짜 갈축하고 비슷하네. 비슷해. 흔히 사람들이 찾는 기계식 키보드에 비하면은 굉장히 재미없는 소리를 들려주고 있어요. 나쁘다는 건 아니에요. 그래, 갈축보다도 좀 더 둔탁해요. 근데 어디까지나 이거는 게이밍 키보드이기 때문에 프로게이머들을 고려해서 또 설계된 제품이에요. 단순히 소리가 좋고 나쁘고를 떠나서 제품 밑면은 이렇게 생겼어요. 러버 패드가 굉장히 굵직하게 5개가 박혀있고 높낮이 조절을 3단계로 할 수 있다는 특징이 있죠. 케이블도 그냥 케이블이 아니에요. 패브릭 케이블이라고. 들어와라. 얍. 생각보다 밝은데? 우측 상단에 라이팅 누르면 꺼져요. 화려한 걸 싫어하시는 분들은 버튼을 눌러서 끄시면 됩니다. 보통 게이머들의 게이밍 환경을 보면은 대부분 근데 휘황찬란하죠. 라이팅 효과를 좀 바꾸고 싶은데 라이팅은 어떻게 바꾸지 이거? 백라이트 바꾸는 키는 따로 없고요. 이건 무조건 소프트웨어로 해야 되나요? 예, 그 G 그걸로 하셔야 돼요. 그렇게 해서 온보드에다 그냥 저장하는 거죠? 6개인가 그 정도. 예, 맞습니다. 그러니까 소프트웨어를 활용하지 않으면 자체적으로 지금은 당장 라이팅 효과를 바꿀 수 없다. 이게 결론입니다. 어쨌든 로지텍들로 구성된 게이밍 환경을 구축하고자 하는 게이머들, 한참 저렴해진 가격대를 고려하면 통울림은 좀 있지만 이제는 선뜻 추천할 수 있는 키보드가 아닐까라는 생각을 해봅니다. 게임을 즐기지 않는 분들이라면 굳이 구입할 필요는 없어 보이는 제품이기도 합니다. 제가 준비한 영상은 여기까지고요. 전 다음 영상으로 그러면 또 찾아뵙도록 하겠습니다. 시청해주셔서 감사합니다.